三隻細豬仔人物紹介。豬大郎， 咕咕。 大郎姆， 烏白。 豬大哥， 嗚嗚嗚。 豬二哥， 嗚嗚嗚。哦哦哦哦哦。 豬老妹， 烏白。 大野狼， 啊嗚。 關懷篇。 在一個大舞台上，太郎伯和太郎姆手牽著手，唱著客家本色出場，並向大家打招呼問好。 大家好，𠊎係豬大郎，佢係瓦餔娘。 係哪係哪，今晡日个天時恁好吼，𫣆愛出去行行啊咧。 順續來去看三隻細豬仔。 來去來去。 哦，來去來去。 豬太郎和太太太郎姆手牽著手，唱著客家本色退場。 三隻細豬，三隻細豬，三隻細豬仔。三隻細豬，三隻細豬，三隻細豬仔。豬大哥，豬二哥，還有豬老妹仔。豬大哥，豬二哥，豬老妹。三隻細豬，三隻細豬，牛羊兔狗雞。牛仔哞，羊仔咩咩咩咩，兔仔吱吱吱，狗仔汪汪汪汪，雞仔咕咕雞，還有一隻大野狼。啊嗚！還鏘鏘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 鏘，耶！ 謙遜篇。 三隻小豬配合主題曲進場到台前，並向大家問好。 三隻細豬，三隻細豬仔。 大家好，𠊎係豬大哥。 豬大哥豎起大拇指，介紹了自己。 人儕喊𠊎豬頭皮，𠊎一等好睡目。 𠊎係豬二哥，人儕喊𠊎豬大腸。 豬二哥拉了一條豬腸的動作之後，在右眼角的位置比 耶！ 𠊎啊，一等好唱歌。哦哦哦哦哦！𠊎係豬老妹，𠊎安到。 豬大哥、豬二哥搶著說。 佢安到豬屎朏啦。 這時，豬小妹聽了，生氣跺腳。 劇場情境篇。 正毋係咧！ 講笑个啦，見擺講佢豬屎朏，佢就會發譴。 佢啊，安到豬尾仔啦！ 豬小妹聽了轉怒為喜。 係啦係啦，𠊎啊安到豬尾仔。 豬小妹調皮地搖搖屁股，甩甩尾巴，啾啾。𠊎啊，最好交做事煞猛又好唱歌个朋友哦。 融入群體篇。 豬朋友由左右進場，到舞台前問候敬禮。 大家好 ！𠊎兜係豬仔个好朋友，來尋豬仔唱歌仔。 唱麼个歌？唱麼个歌啊？ 歌？ 麼个歌好呢？鴨鴨歌好無？ 好啊，好啊！一、二、三，準備唱！ 一隻鴨仔水中泅， 兩隻鴨仔水中泅，一群鴨仔看著共下泅，行水清又清。 你𠊎共下行， 記得轉屋下个路，毋好落單來迷路。責任篇。 大狼伯、大狼母到。 大狼伯、大狼姆好。 恁好天毋做事，三過六天，恁落線囉！ 大狼伯略帶指責之意，大狼母順著口氣說： 係啊係啊，遽遽去做事。 係吼，險險毋記得，𫣆愛起屋啊！𠊎愛起一間草屋較遽。豬大哥生性懶惰。 阿哥，𠊎摎你共下起屋，恁樣啊較遽，好無啊？ 豬二哥生性愛唱歌。 好啊，好啊！ 團結合作篇。 大部分的朋友幫豬小妹蓋房子。 𠊎愛起一間靚靚个磚仔屋哦！𠊎兜摎你𢯭手。 大家動手開始造房子。豬大哥和豬二哥這邊搬木材和稻草，左右進出。豬小妹在另外一邊搬水泥和磚頭，其中兔子和公雞搬水泥時很費力，被大象和水牛發現。 兔仔，兔仔，這恁重，分𠊎搬就好。 承蒙你恁仔細。 結果𠊎摎你𢯭搬磚仔。 咯咯咯咯，咯咯咯，承蒙你！ 他們努力地幫忙，邊擦汗邊說： 嘿，毋使細義。豬東片。 小狗狗和羊妹妹努力地拿起鐵錘等工具，幫豬小妹蓋房子。 起屋仔真辛苦哦！ 哦，該就係哦！ 𫣆摎豬老妹起間靚靚个磚仔屋。 好啊，好啊！遠處傳來豬大哥的聲音：「𠊎个屋起好了，𠊎愛落來去睡目了。」豬大哥伸個大懶腰，打個大哈欠，手拉同伴進了屋內。 𠊎乜愛落來去唱歌了。 豬二哥手拉同伴，邊唱邊進到了屋裡。 耐心篇。 豬大哥剛睡一下下，鼾聲四起。豬二哥說： 哈，阿姆哀，豬大哥恁好睡哦！ 係啊，兩下半就叩叩滾，睏覺了。豬小妹來到豬大哥的草屋，看了看，不以為意地說： 啊，屋仔恁樣就起好了，還難思哦！ 豬小妹搖搖頭。接下來，豬小妹得意地拉開布幔，現出一間漂亮的紅磚房。 感恩篇。 大家看𠊎个屋有靚無？ 哦，有靚有靚，恁靚恁靚。 大家一邊揮汗，一邊滿意地笑了開來。 承蒙大家𢯭手，恁仔細，恁仔細哦！ 豬小妹邊說邊向朋友們鞠躬道謝。 豬老妹毋使細義，大家都係好朋友。學習提問篇。 今年風災恁多，𫣆个磚仔屋毋知有矺無啊？ 係啊，係啊，有矺無？ 啊，𠊎想著了，請最厲害个大野狼來歕看啊！ 歕看啊，歕看啊！ 關懷篇。 大野狼開始吸氣，用力吹向草房。第一次，草房搖了幾下，沒倒。大野狼再吹第二次，草屋橫忒了！過來歕磚仔屋。大野狼轉向磚房，連吹三次，磚房動也不動。朋友們再用力地一起吹，也吹不動。豬小妹和朋友們都好開心，大家為這間漂亮又堅固的磚房拍手叫好，說：「哈哈，𫣆个屋仔歕毋橫，𫣆个屋仔歕毋橫。」 耶！承蒙大家𢯭手，恁仔細，恁仔細哦！ 豬小妹連連向朋友們鞠躬道謝。毋使細義，毋使細義，大家都係好朋友。說話篇。大家辛苦了，大家辛苦了。 大家來食點心，大家來食點心無？ 大狼伯、大狼姆抬了一鍋很重的點心， 阿姆哀，點心， 因此沒有發現豬大哥的房屋被吹倒了。 大狼伯、大狼姆，你看！ 看麼个啊？ 豬大哥、豬二哥个屋仔橫忒了！ 哦，大家七嘴八舌，手指向草屋。 完結篇。 大狼伯和大狼姆，再看看豬小妹所造的漂亮又堅固的磚房，大聲地說： 有煞猛有成果哦，細老妹還慶哦！ 係啊，豬老妹起个屋仔還靚啊！ 係啊，係啊，皇天不負苦心人。 三隻細豬，三隻細豬，三隻細豬仔。三隻細豬，三隻細豬，三隻細豬仔。 大家食飽𫣆過來去起屋。 好，好，好！𫣆兜愛來去起屋了。大家手牽著手，走到台前。 承蒙大家恁仔細，大家正來尞。 牛仔哞，羊仔咩咩咩咩，兔仔吱吱吱，狗仔汪汪汪汪，雞仔咯咯雞，還有一隻大鴨